ఈ ఎఫ్ఎం ఇది మీ ఎఫ్ఎం లో అమ్మ నా కోళ్ళ. అయ్యో నా అత్త. మామా చెకోడీలు తింటావా వద్దా? సరే సరే. నేను ఇంకా ఏం చెప్పకుండానే తినమ్మా. చా బాగా బోర్ కొట్టేస్తుంది. ట్రిప్కి రత్తాలు కూడా వస్తే బాగుంది. ఏంటి వినపడుతుంది? ఏందో అంటున్నావు? ముందు నీకు ట్రైనింగ్ ఇచ్చింది సరిగ్గా ప్రాక్టీస్ చేయి. చేస్తున్నాను. అత్తమ్మా ఏందత్తమ్మా అసలు ట్రైనింగ్ ఏంది? మామేంది? ఏంటి అని అంటావేంటే, ఉత్తరప్రదేశ్ లో కోతి టోల్ ప్లాజా దగ్గర 5,000 కొట్టేసుకొచ్చిందంట. అయినా పెద్దగా అవసరం లేదనుకో, కాస్త ట్రైనింగ్ ఇచ్చాను మీ మావకి, సరిపోతాడు. ఈ ఎఫ్ఎం ఇది మీ ఎఫ్ఎం లో అమ్మ నా కోళ్ళ. అయ్యో నా అత్త.